请母亲在上，受女儿一拜。 儿啊，罢了，罢了。 禀老爷夫人，顾公子到。 哦。姑爹姑母请上，受小侄一拜。愿姑爹福如东海，寿比南山。 寿罢了。 儿啊，来见过你家表兄。 表兄，小妹有礼。 啊，表妹，愚兄这厢还礼了。 王大人，王夫人与公子到。 哦，王年兄来了，快请，快请。王年兄， 年兄， 久闻贤才是才高玉峰，意欲烦贤才代作对联一副，不知肯俯允否？ 哈哈哈哈，哈哈哈！公卿不是聪明，我儿不免要在年伯面前献丑一番。 啊，哪里哪里，侄儿来来来。 小姐，快来看。小姐，这副对联写得可好啊？恭喜小姐， 贺喜小姐。 是什么？ 小姐，老爷夫人看中王公子才貌双全，已把小姐终身许配他了。这副对联就是王公子写的。儿啊，快来见我好恨呐！想我表妹今日就要出阁，我若不拆散他们这一段姻缘，如何能消我心头之恨呐？沈媒婆，你平时诡计多端，今日怎么连一个计策都想不出嘛？ 哎呀呀，顾公子啊，你不要怪我不肯出力。想那李秀英乃是天官府的千金小姐呀，这事情要是办得不好，叫小妇人哪里担当得起呀？ 这你怕什么？一切由我担当。 秋香，老夫人来了。 儿啊，你今日嫁到王家，在王家虽是清贫，可也是个诗礼传家的书香门第。为娘不免要再三叮嘱于你。原来是一封书信。顾文友表兄亲寄，顾文友乃是她的表兄，这封书信怎会落在这里？一支玉簪。文友表兄世明，自幼青梅竹马，兄妹情深义厚，又忆中秋一别。深情常记心头，只盼月老牵媒，恩爱共结白首。哪晓是非尘缘，严明另配鸾袖，我虽嫁到王家，岂肯得心忘旧？玉簪一支，聊表心意，藕断丝连，情意难丢。若问从未之期，满月回门许寿，李氏绣英，连声八拜，连声八拜。这难道是真的吗？他们是姑表兄妹，自幼青梅竹马。记得那天酒宴之上，顾文友面露不快之色。婚约有这支玉簪为凭，好气也！我知道他是冰清玉洁名门女，谁知他是伤风败俗下贱人。 李尚书啊，李尚书，你光为尚书少家教，我王门清白有名声，玉林人穷志不短，这奇耻大辱怎能忍？我若与他去争吵，这丑事传扬阊门地。倒不如我堂上禀告爹娘晓。 夫人啊，李亲家如此厚待我家，如今还保举我上京为官。夫人，我去京以后，你与玉林要好好款待媳妇哦。 哎呀，老爷，媳妇大娘有才有貌，老太婆欢喜还来不及呢。老爷，侬只管放心好哉。 我若进去禀告，又恐伤了爹娘心。也罢，我暂时拿去回书房，从此休论夫妻情。我知道尚书爱才识佳婿，谁知他安排巧计害玉林。怪不得十里红妆两殿三百，白银千两陪嫁后，却原来他干儿与我把狗吞。是这般恶毒心计太可恨，看来招我功名成就，另娶淑女再配婚。金谷平菜两小段，不觉得东方发白。天已明。我个媳妇大娘有才有貌，有道有理，多少个贤惠啦！要是来年生个大胖儿子，老太婆是真正个高兴煞哉啦！哎呀，跑过去个小丫头，好像是新媳妇房间那个春香嘛。春香，春香， 哎。春香叩见老夫人。 上哉，上哉，春香，来。春香，老夫人倒要问问侬看啦。 老夫人，你要问我什么？ 春香，那小姐对姑爷好不好啦？ 小姐对姑爷嘛，当然是好的了。 好个，搿么姑爷对小姐呢？ 姑爷？姑爷对小姐嘛？ 小丫头，阴阳怪气，吞吞吐吐的，到底好不好啦？啊？ 哎呀，老夫人，不是我春香拨弄是非，姑爷对小姐可说不上好。 说不上好？ 是啊，自从成婚以来，姑爷他还没有上过楼呢。 啊，春香，搿听侬讲搭起来，伊拉小两夫妻还没洞过房咯？ 嗯。 哎呀，阿玲啊，阿玲啊，侬真的辣昏头了侬。春香，搿侬帮我去叫伊出来。 老夫人，书房里我不去。 那为啥不去啦？ 老夫人，你不知道，方才我到书房里去请姑爷上楼，我还没有说几句话，他就骂起来了。要是我再去请他，说不定他还要打我呢。 啊，还要打侬啊？ 嗯。 小畜生倒变得介凶哉啊。春香，搿侬上楼服侍小姐去啊。 啊。 哎，老太婆自家去叫。 春香，你好不懂事，怎么能去惊动婆婆呢？ 小姐，姑爷他不肯上楼，你连夜不睡，如何经受得起？ 春香，你先去睡吧。不在，我也不在，我要陪伴小姐。春香，你 小姐，老夫人同姑爷上楼来了。 啊。 去去去去去去。 拜见 婆婆。起来，起来。 夫人。 哼。哎呀，读书读书，读昏侬个头。去啊，去玩个哩啊。好笑啊！阿玲是个书呆子，勿懂道理个，看了婆婆脸上，勿要生气啊。搿么阿婆要下去哉。 媳妇送婆婆。 勿要送，勿要送。哎呀，阿玲，侬做啥啦？ 孩儿想送母亲。 勿要侬送。去去去去去，侬帮我坐动。哎呀，春香，来来来来。媳妇出生比我跑得还快。勿错，让我关仔个门。 母亲，你关门可不能上锁啊。 叫我关门勿要上锁。哎，侬倒是提醒仔我了。家有贤妻福少无，孝子贤孙积德多。哎哟。官人，请用茶。啊，官人呐，你心中有不快的事，你可否与为妻说详细？房间里向肃肃静，就两夫妻都和睦哉，搿么老太婆也好放心哉。母亲，阿玲啊，阿玲。哦，我个阿玲到底年纪轻啊，看见娘还怕难为情啊，真是个。拜见婆婆。 哎呀，媳妇大娘，起来，起来。阿玲啊，阿玲！哎呀，阿玲啊，今朝是媳妇大娘满月归门，侬为啥不换件衣裳？ 孩儿不去。 不去？为啥不去啦？ 这，没有扇子不去。 哎呀。 哦，春香，把房中沉香扇去拿来。啊。那，那，扇子来哉，扇子来哉。那，扇子拿去。 扇子虽好，可惜骨子太轻。 那，那，搿个还吵啥？刚好一把扇子差得八毛分三。啊，侬搿个还吵啥啊？侬勿去，侬勿去算了。我会叫媳妇大娘一个人回去个，哎。媳妇大娘，阿玲勿去，侬一个人回去好哉啊。 婆婆，官人不去，那媳妇我也不去了。 哎呀，媳妇大娘，李家只有侬一个囡儿，满月回门不回去，害得㑚娘要不放心个，还不如子侬只管回去好哉，娘家屋里向等伊个半年回来啊。辰光不早，快点动身。 婆婆， 啊？ 待媳妇写信一封回禀母亲，改日再去。 哎呀，好媳妇，阿婆做主了，只管放心，我在春香叫王八备轿。去。10分钟未之期，满月回门受审。对了，这贱人今日回转娘家，分明是与顾文友有约在先。 这，启禀老夫人，轿子备齐，请少夫人上轿。 这下岂不是得其所哉？倒便宜了这个贱人。启夫人，小姐回来了。 我儿回来了。 春香，夫人跟前不许多言。 小姐。秀英。 母亲。 我儿。 娘。春香叩见夫人。 罢了。啊，儿啊，为何不见玉林贤婿同来？ 母亲，官人他与同窗好友会文去了，故而他没有来。哦，官人要我在母亲面前代为问安告罪。 啊，这也难怪。儿啊，一月不见，你瘦得多了。啊，今日我儿回来，为娘十分高兴，快随为娘进去吧。 是。 表少爷。哎，李兴，小姐回来了。回来了。 姑爷呢？ 有事没有来。哦，小姐在什么地方？在后厅与夫人叙谈。好，去吧。是。 儿啊。母亲，女儿我没有什么难言之隐。母亲，婆婆待女儿是好的。母亲，那官人待我也不错，我们是王家，老夫人待小姐可好？ 夫人，老夫人待人十分好。 那姑爷呢？ 姑爷他也和蔼。 既然如此，你小姐面容为何这样的消瘦？ 啊，想是小姐初到王家，饮食不惯，起居不便的缘故。 哦，为了饮食不惯，起居不便嘛。 母亲。 儿啊，你此番回来，在娘身边多住几日，由为娘照顾，好好养息身体。哦，春香，你到前厅吩咐开席去吧。 是，夫人。 启夫人，姑爷差人前来求见小姐。 公子命小人送来书信一封，请少夫人亲自拆阅。 儿啊，想你刚到娘家，贤婿怎么就有书信来了？ 母亲，容女儿拆书。 儿啊，贤婿书信到来为了何事？ 啊，母亲，官人来信禀明，只因婆婆年老，无人侍奉，官人读书要我作伴，故而叫女儿随轿回去。 哎，儿啊，你今日回来，多则几月，少则半月，哪有随轿回去之理？哦，待为娘写信一封，叫贤婿也来同住就是了。 母亲，啊，母亲，既是官人他有书信到来，想必家中定有要事。母亲，今日放女儿回去，改日再来侍奉娘亲。 儿啊，你嫁到王家只有一月，难道只有你婆家，没有我娘家了吗？ 娘，并非女儿不孝顺，独只为官人在家将我等。我夫妻恩爱同作伴，送汤递茶我称他的心。 你夫妻恩爱娘高兴。去不尽情，秀英儿啊，你陪伴为娘自己在，我亲自送儿到黄门。 母亲，你今日放儿回家去，我改日再来望娘亲。 哎，哪有女儿满月回家，当日回去的道理？要是被乡邻知道了，不说你女儿的不孝，要怪为娘的不好啊。为娘只留你住一宵，明日我一早送儿回家门。 母亲，母亲，你既然要放女儿回去，又何必再要留女儿住宿一宵呢？ 如此说来，为娘连留你一宵都留你不住。 母亲，女儿今日不回，只恐负气受。 哦，留你一宵，是要害你负气受。 不，不。 如此说来，你一定要回去。倘若为娘今日病死在床上， 母亲， 难道你也要回去不成？ 母亲，娘，娘。家不肯放你回去。你可知道，自从你嫁到王家，把为娘想得好苦啊！儿啊！ 娘。 为娘养儿十八春，母女相伴不离分。自从我儿出嫁后，娘在家中冷清清，好容易呀，盼得我儿满月归。谁知你养育之恩忘感情，我留你一笑都留不住啊！叫娘痛心不痛心。 娘啊，你今日放儿回家去，我实在来报娘恩。 为娘说了半天，你还是要回去。 我春香，打轿。 小姐，我们不要回去吧。 打轿。 也罢，你要回去，任凭你回去，偏是为娘当初不生， 母亲， 当初不养你，你就回去吧。 母亲，这都是女儿的不孝，母亲请让女儿拜别。他远嫁而去，远嫁而回，如今看来是得其所哉，不回来了。那我就写下休书一封，把他休了。启禀老夫人，少夫人回来了。 啊？她怎么今朝回来了？母亲，媳妇大娘回来哉，上楼去。 孩儿不去。 我畜生！做娘叫侬和媳妇一同回去，侬又勿去，伊回去哉，侬又写信叫伊回来，伊回来哉，侬又勿肯上楼，侬到底为啥？侬讲。 啊，孩儿读书要紧。读书，读书，道理勿懂，还读啥个书？去，娘陪侬上楼，到媳妇面前去赔个道理。 孩儿不去。 啊，侬个小畜生，屋里有侬做主，还是有我做主？侬到底去勿去？ 母亲。 去。 母亲。母亲她其中情由不明白，她定要拉我上楼来。今日她回转娘家去，她二人是有约在先，私情回。我以为她定在娘家住一宿，我就可以一封休书将她退。谁知她远嫁去，又远嫁回，倒使我留难留来退难退。贱人啊，贱人，像你这样不仁不德下贱女，有何面目到王家来？我今夜再认雷霆。坐等天明下楼台。谁知他怒气冲冲独自走，他是不理不睬我摆布，我不明不白受委屈，可怜我啊，有满腹的委屈向谁诉？枉费了婆婆一片心，看起来竟是夫妻难和睦。耳听得桥楼打三更，夜深那人影静，见那冤家他身上的衣衫多单薄，他竟也岂非要受冷？我若是叫他去安寝，那冤家是定不见好意，他反记恨。要是他受了风哦，成了病，叫秀英是吓得我不敢去近身。想秀英并未害错他，他为何见我将眼中钉？像他这种负心汉，还有什么夫妻的情？我不过冤家是安睡。想起了婆婆老大人。冤家他枉读诗书理不明，那婆婆她待我像亲人，更何况那王门未有他单丁子，啥都坏了官人，要急死了婆婆老大人。还是那一与他想起往事心头恨。自从嫁到王家，一向礼仪周到，并无过错。谁知道这冤家，他无缘无故竟将我当作仇人。想今日乃是我满月之期，理该回转娘家，母女团聚。这冤家，他不知道安下了什么心计，他要我原轿而去，原轿而回，害得我母女痛哭。冤家呀，冤家，世间上哪有你？你，你，你这样不通情理呀！啊！我爹娘爱我是珍宝，这冤家他当我路边草。他竟这样对待我，我任凭这冤家他东一笑，我还是将衣衫藏笼箱。出嫁之时，我母亲她再三地教导，到了王家，要孝顺公婆，敬重丈夫。想今日天气寒冷，我若不与他更衣，倘被旁人知道，要骂我秀英礼仪不周，还要怪我父母养女不教。爹娘啊，爹娘，你叫女儿如何是好呀？难进难退我李秀英，今夜叫我如何好？啊，娘啊，娘啊，怎记得那是爹爹做大人，母亲你上楼洗新袍，说道是已将女儿终身许，是郎才女貌结鸾桥。说玉林这也好，他那也好，说玉林貌也好，他才也高。我是口不应声，心欢笑，但指望洞房花烛早日呀到。谁知道进了王家是颠倒，我夫妻是受尽年少，自出娘胎18载啊，这样的苦楚我是受不了。啊，天哪，还是我的娘错配婚，还是我秀英命不好。天。我儿听得桥楼打四更，见冤家他浑身颤抖，他是寒冷。醒来，醒来，醒来！ 官人。我来问你，这件衣衫是你替我盖着的？ 是啊，是我盖的。 盖得好，上来有话。 官人。贱人啊贱人，你把女人衣衫盖在我的身上，要想害我一世功名不得成就，你好狠的心肠！ 小姐，阿离，小姐，婆婆，媳妇。 快去拜见岳母。啊？拜见伯母。 哎呀，小畜生！我女儿许配于你，难道连一声岳母还怕我受当不起吗？哼！我先问你，我女儿嫁到你家有何过错？你竟敢打她，你要还我一个道理。 要还道理，问这贱人自己。 你竟敢当着我面骂她！ 打都打得，骂又何妨？ 有我在此，谅你也不敢。 那我就…… 母亲。 秀英儿啊，你瞒得我为娘好苦。自从你嫁到王家，受玉林如此冷落，今日为娘亲眼看见，怎不叫为娘痛，痛，痛心为娘。儿啊，你快随为娘回去了吧。 母亲，母亲，娘啊！要是女儿随娘回去，倘被旁人知道，叫女儿以后如何做人？ 既然如此，待为娘修书一封，叫你爹爹回来，定要与这畜生评理。 母亲，爹爹好好在京为官，你千万不能惊动于他。 是啊， 为娘自有道理，春香，你要好好服侍小姐。 是。请我 来备轿。 母亲。 哎呀呀呀呀呀呀！看样子，我搿份人家要拆脱哉啦。 左右，与我将剑斩上也。从此我奏明圣上，连夜出京，马不停蹄，左右要这么的啊嘞。回家转。夫人，下官闻得夫人身有重病，我连夜赶回。怎么，你见了下官，这样怒气冲冲，却是为何？ 当初都是你配下了这门人的亲事，自从女儿嫁到王家，被玉林威逼得神不像神，鬼不像鬼，你还不快到王家与我去领尸回来？ 此话是真的？ 我难道还会捏造不成？ 我女儿被王玉林如此凌辱，我难道罢了不成？李信。 在。 与我打道王府。 是。 快去拜见岳父，去啊！亲家公，阿林来了。 拜见伯父。 口称伯父，你是何人？ 王玉林。 王玉林？只为当初我爱你才貌，才将女儿许配于你。 养女不教，就怕当不起这个称呼。 畜生！你将我女儿无故凌辱，如今胆敢口出狂言，她到底有何过错？你须要还我个道理。 要还道理不难，你先带女回府。 带女回去？哼，我带她回去，难道会养她不过老吗？ 慢说是养她过老，就是把她另许豪门，我王玉林绝无异议。 小姐，坐。 你与我写休书过来。 待我来写。 慢慢叫。做娘子开口，侬滚！亲家。 想我女儿乃是名门之女，岂容你要娶就娶，要退就退。如今你还清道理便罢，要是还不清道理，呵呵，我岂肯饶你？ 好，你去看来。 文友表兄。秀英，过来。小贱人，你竟敢做出这样伤风败俗之事，我今天容你不得。 啊，慢点。亲家公，侬为官之人阿懂得三从四德？ 岂有不晓？ 谁家？ 从父。 谁家？ 从父。 看起来侬帮我说东。哪能？媳妇大娘嫁到王家，有规有矩，有道有理，就算有啥个事情做做，出着王家，败着王家，轮侬不着打，轮侬不着杀。 爹爹呀！女儿自从嫁到王家，受尽王玉林如此的凌辱，指望爹爹回来，与女儿伸冤解恨。谁知道，谁知道爹爹开口就骂，举剑就杀。爹爹，女儿到底有何事做错？你总该说个明白。女儿就是死，也要死得个瞑目。 你去看呐！ 媳妇啊，搿是啥东西啊？ 哎呀，婆婆，这是一封情书。 情书？媳妇大娘，侬阿有得写过啊？ 哎呀，婆婆，媳妇怎会做出这种无耻之事？ 搿么哪个弄得清楚呢？ 老夫人，真是假，可以对过笔迹。 哎，好对笔迹个，春香，侬快点拿纸笔拿我过来。啊，好对笔迹个哦，好对笔迹个。老天菩萨，保佑情书笔迹自家勿动，勿动，勿动。老太婆看看倒勿动个，亲家公，侬看动勿动？ 哼，我看笔迹不动，你上人家的圈套了呢。 呵呵，情书是假，难道是碧玉簪也会假的不成？ 碧玉簪！ 春香， 小姐。 春香，大胆贱婢，难道是你在穿针引线？ 哎呀，老爷，不是的，冤枉，冤枉！ 春香，侬仔细想想看，小姐东西是侬管的，胆子放大，有闲话只管讲上去。 老夫人，小姐出嫁那天，是我与沈媒婆替小姐梳妆的，那只玉簪我明明放在妆奁里，我也不知道怎么会落在姑爷手里。 哎呀，阿玲啊，侬搿只玉簪从啥地方来个？ 那天花烛之夜，孩儿是从房门口拾得的。 花烛之夜从房门口拾得来？花烛之夜门是我关的，只有春香、沈媒婆三个人，都呒不看见，搿倒是奇怪哉啊。 李兴，在。与我立转沈媒婆来问话。 是。 沈媒婆，你可认得这封书信吗？ 小妇人不知情，不知情。 我问你认识不认识，不问你知情不知情。 啊，这只碧玉簪我认识，是你家小姐的。这封情书我不知情。啊，不认识，不认识。 好一个大胆的沈媒婆，一封平常的书信，你是我一见就知道它是一封情书，你还敢说不知情吗？ 小妇人实在不知情，实在不知情。 招是不招？ 哎呀，冤枉，冤枉！ 你是果说不招？ 我招，我招。哎呀，这都是姑爷公子出的主意呀。只因他看中你家小姐，求亲不成，怀恨在心，要我偷得你家小姐的碧玉簪。他写情书一封，叫我连同玉簪投入新房之中，有意让王公子得着，好拆散这段姻缘。老爷，这一切与小妇人无关，求大老爷饶命，饶命。 岳父。秀英，儿啊，为我将你许配王家，想不到周玉林如此吝啬，为我几乎又冤屈了你，怎不叫为父痛？秀英儿啊，儿啊，你还是随为父回去了吧。 母亲，母亲。 母亲，娘啊！ 侬个活畜生！那从前个辰光，做娘横问侬，侬勿讲；竖问侬，侬勿响。哦，今朝一问人家弄得七颠八倒，侬倒来讨饶哉啊？来勿及哉！ 我好悔呀！ 好悔，侬有得悔了。 娘啊！我悔不该一封情书假当真，却伤我妻李秀英。我悔不该当初不听娘教训，几次盘问我不实名。我玉林空读圣贤书，竟做了不情不义人。啊，娘啊，秀英若有长和短啊，你叫孩儿怎做人？万望娘亲来做主，从今后娘的言语句句听。 哦，侬从今朝起听娘个闲话哉啊？好个，站起来。 多谢母亲。 阿林啊，今年是大比之年，侬上京赶考去，要是有个功名成就，岳父母跟前也好有个交代，媳妇跟前赔个道理，夫妻还可以和睦。娘叫侬上京赶考去，侬去勿去？ 是，孩儿遵命。 去么好个，快点进去整顿行装。 是。母亲， 啊？ 娘子病重，万望母亲多多照顾。 我有数，用勿着侬操心个。 多谢母亲。 唉。看见休要将我怨，且听玉林来相劝。当初是奸臣设计陷害你，如今是水落石出亦明啊冤。那媒婆下药问有事，我是真心悔过说先前。啊，夫人啊，过去之事休再提，请夫人快去官告解封官。你不要多言多语多相劝，害得我们多思多想多心酸。怪爹娘错选错许错配人，配了你这个无情无义无心汉。你不该不声不响不理睬，你为什么瞒书瞒信瞒玉兰转？我作婢受苦受难受到今，害得我是哭爹哭娘哭伤肝。既然你是大富大贵的大状元，你就该娶一个美德美貌是美婵娟。当初要是没有我家小姐替你盖上那件女人的衣裳，我看你呀，也中不了这个状元。你跪下来做甚啊？起来。 多谢岳父。 秀英儿啊，你莫计前仇莫计怨，且听为父言相劝。玉林高中已为亲，你理该承受皇恩接凤冠。 爹爹呀，那日庭前大婚配，气得爹爹肝肠断，此情此景在眼前，爹爹你还会替他来送凤冠？ 岳母。岳母。 你且起来。 多谢岳母。 你站在一边。 是。 儿啦，难为他今为母啊命。啊娘啊娘，难道你嫌烦之事都忘怀？他竟敢在娘亲面前要将儿打，他竟敢岳母不教把母唤。他是个大丈夫而不愿，管他状元不状元。爹爹，小畜生，在家不听娘教训，引得媳妇受屈冤。为父不管家中事，要劝就你娘去劝。 啊，母亲，娘子不肯接受凤冠，还请母亲代去相劝。 阿玲啊，媳妇大娘爷娘个闲话都不肯听，阿婆闲话也不会听哉，做娘不气倒霉。 母亲，你去相劝，娘子一定会听的。 不气倒霉。 当真的不去？ 不去么是讲不去。 啊，也罢。 母亲不肯去相劝，我中状元也枉然。决然一声空家堂。 哎呀，阿玲，你要做啥啦？ 我只有归依三宝弃家园。 哎呀，我去，我去。和尚做不得个，我去倒倒霉看。 多谢母亲。 切，切，切！媳妇大娘，我个心肝宝贝啊！ 娘子，母亲的话你可要听啊。 搿么侬自家来送。叫声媳妇，我啊个肉，心肝肉，哎呀，宝贝肉。阿玲是我个手心肉，媳妇大娘侬是我个手背肉，手心手背都是肉，老太婆舍不得那两块肉。媳妇啊，侬心宽宽气呼啊呼。贤得媳妇来听音婆婆，阿玲从前待亏侬，难为情今朝赔罪是来认错。侬可以跪到西，哎呀，跪到东，西苦的跪得是红啊呼呼。媳妇侬三番不理，伊是状元不做要去和尚做，该种就叫阴私报啊。侬原谅媳妇就有好结拉果，听从婆婆接凤冠，诰命夫人由侬做啊。 婆婆啊，你是媳妇终身啊母，婆婆的恩德铭非呀负，夫妻不世间有，唯有我是不鸣不罢受折磨，我不愿与他夫妻和，只好过问你老婆啊婆。 媳妇月亮当中的一拉鼓，不一度来么两一度，千错万错是爱邻错，我步步对侬总犯错。媳妇啥不肯夫妻和，我养什么儿子还做什么婆？媳妇啊，侬买个人情接婆婆，夫妻总欢情在乎啊。 婆婆啊，我不愿与他夫妻和，我情愿地坐担汤奉公婆。 伊情愿地坐担汤来奉公婆，真是我贤惠个好媳妇。左右为难难生活。阿玲啊，侬若要夫妻和睦嘛，除非侬状元贵的妻人啊，错。 哎呀，母亲，孩儿乃是天子门生，万岁御笔亲批的新科状元，我怎能去向娘子下跪呀？ 啥个天子门生了新科状元，老婆都要轮不着的。去。 这，哎呀，母亲，这是使不得的。 哎呀，快去呀！啊，好了好了，贤婿起来。今日之事既往不咎，只要你们夫妻和睦，白首偕老，也就是了。是啊，是啊。